जे काना देखुछो काना देखि आस बोलु जे ई लोके नहीं गो केंदी हे लोके देखो एड़ा किया है गो केंदा ए जन ठिया रही छो बोलियाटा ओए ठार नहीं छ भल से देखो आइन करी कोने मुटा আছে गो खाड़ा गो इटा खाड़ा जी से गो हे लोके देखो ओ तुमको हे लोके नहीं गो इदी आसो कहिमी एड़ा देखो गो जन ठिया रही छो ओ इटा बोलु ओए इटा ओए आ देखि जी मां आगो आ तुम्हें डरू छो का ना डरमी आगो तुम्हार डेबरी को राख के पको डेबरी को राख के पके खड़ा नहीं से डेबरी राख के पको इटा तुम देखि गिलास में चिया रही छ इटा के डेबरी बोलसी मुई हां हेरा टमाटर है जीती आगो बेणु छी रे छी ए तो बाबू गो बाबू है हां आगो मुई जे रंगडे बोलतिली पिला रंग मितार दिसु छन जे का बोलु रंगडे काय बोलतिली गो तो राखी रे सितलिया है जे आगो आप्रम कोने धरी छन होले जाउ छन रंग मितार नहीं दिस पार के अरे रोजा महाराजा माने धर्षण हेता मा रोजा हां आपना पात की परे निंदा ना करू केंता को तमे तो जनता दिसु जगो तमर संबलपुर थापड़ी पीटी देला ट्रेन रे हमर बलांगीर रे कोदे आगो मुई तो थापड़ी पीटी नी जानी पिला केंता कहू छन देखो तो केंता कथा कहू छन हसी तू वाला सिना हमारा नहीं पीटे न जे आगो मामू बो बसन लोग आसो मुड़िया दे मारमी तुम के नहीं गो बाबू के मारमी उन्ना मुड़ी दे लागबा मुड़िया मारमी मुई उन्ना मुड़ी दे लागबी होए मां मुड़िया नहीं मिले का कहबे आगो जानी छो मां गुरबार मान बसई देली जानी छो कि नहीं आ डाकले जता बेला नी सुई गो कीड़ा न धाई आसी छ मु आगो का करू उन्ना मुड़ी दे छे मां तुम मुंह के मां बेटी न होछे बने शूट करू छे कोने दिसु जे गारे मकरो कोल को मकरो आगो मुई उन्ना मुड़ी देबार कथा तमर मुड़े कहा लाजे देई हो बात उन्ना मुड़ी का दे लागो बोलु तमर मुड़े कहनी के मोर मुड़े दे लागो कहनी और मुड़े लागमी ए मां केड़ा दा केंता को तुम केंता कुटु कुसु छगो केंता तो चलो उठे नको हां और से मार मुड़िया हां मार सीधा जी मां मारो सीधा जा हां मार आगो बाबू हेटा नहीं चले भले था बोले हां नी चले बेटी लागी दूर हो आगो हेटा नी चले आगो बाबू आ दे उल्की हो छे काना बेटू छे मां मुड़िया मार बोलू छ आगो मुड़िया मार बोलू करना मत आगो आ दे हला देखु था हला का गो मुड़िया मारू छे आगो आ स्टेशन बाउरी टे काम स्टेशन बाउरी गांव बोलांगी रे हां एने बुली खिला पले आई छे कहले केंता गो बेटी लागी दूर हो रे कान टिके नी सुबह का बोलू कान टिके नी सुबह हां हेला भैरी रा नहीं से मुई भैरीटा नहीं से नहीं बोल छु हरना तोर ना काडू कर किरोसिनी ढा हां आगो हला का आगो हला का गो तोर 3000 टोकेर खड़ा टिक बैठ तो का हो जो तबे बेटी लागी कर बोला के छक्का है पुरुषी अरे मुई से भैरी डागा चिठी लागे रे सुनली चिट्ठी लागी कान टिके नी सुबह हां उल्टिया पड़ हां हां आगो बाबू आ दे छोड़ा हां भले थगो सर्वरिष्ट शांतिरिष्ट मरिवा पर्यंत बंतु रहौ का बोलू छगो बोलू भरिजा हां आगे कोला कहले नहीं सुने नहीं यहाँ का बोलू मरी जा बोलू तू मते तू आगे मरिया मते मरी जा नहीं को कहिबार के के सुनला जे अब का भइला देखो तो मुई छबु इंडिया रे गुडा दो छकाबो आगो का बोलो सर्वरिष्ट शांतिरिष्ट मरिवा पर्यंत फेर कहू तू मरी जा नहीं बोलवार के तू मरी जानी बोली रे का बोलू से सर्वरिष्ट शांतिरिष्ट जते दिन पर्यंत वंचिष्ट है एस्करिष्ट बोली अंता कहलू हां माने जते दिन बची थिमी एस्करिष्ट एस करमी हां मां सबआड़ जाई पारमी
এস করু তামিলনাড়ু গলা জিমি তামিলনাড়ু কেন ଯିବାକୁ ପଡବା হ্যাঁ ଆମର ଦୋହେଲରେ ଖାଲି ଏସ୍ କରୁଥା মা মতে ଯିবার লাগি শোক লাগুছি যে ଆଜି ଯିବା ଲାଗି ଇଚ୍ଛା ଲାଗୁଛେ ବୋଲେ ଯିବୁ କମାନି ଅଛେ ଟ୍ରେନରେ ନା হ্যাঁ ହଁ যে আগো বাবু ହଁ শুনো তো দেখো বুড়ি মাইঝি জানিছ ছুয়া পিলা ঘরে ছাড়িকি আসিছে নাই গো ସବୁ ঠিক ଥିଲା কা করবি গো বাবু কাহলা যে ডাক দেলে এই অধা রাত ହଁ ପଚରା ନିଜେ ତୁତି ଗো হ্যাঁ ମୁଇଁ ଆଜି କଦମ ଗଛ ବସିଥିନି ଆଉ ଗୋଟେ ଦୃଶ୍ୟଟେ ଦେଖିଛି হয়ে হয়ে ତୁମେ ତ ଜାଣିଛ ସେ କଥା মা কদম গছকে কাহি যাউছ তোমর হেতে হেতে ঘর দুয়ার পড়িছে କେନ୍ତା ହେଇଛି ଜାଣିଛ କା ই মা কেনতা হইছে ଇ ଜୀବନଟା ମୋର କାहे ନାଇଁ ହେଲା ই মা কেনতা হেলা যে କା ବୋଲି ଜିମି ମୁଇଁ ଗো ତୁତି ଆରେ କା ବୋଲି ଜିମି ମୁହିଁ আগো ହଁ কা বলি জীব এতে এতে ধন সম্পত্তি আছে মা কমে কুঠাইকিরি তো সভে দউছন ଇ ଧନ ସମ୍ପତ୍ତି ଥିଲା କାଁ ଲାଭ ଦେବା ନାଇଁ କାଁ ଗୁଣେଶ୍ୱର কায় অসুবিধা হেলা যে ଏ ଯମୁନା କୂଳରେ ଦେଖିଦେଲା ବେଲୁ মা কাଣା কাଣା দেখুছ যে তুমি বুয়া ଇ ଯମୁନା ନଦୀରେ ଦେଖିଦେଲା ବେଲୁ ଦେଖିଦେଲା ବେଲୁ ଦେଖିଦେଲା ବେଲୁ দেখলো গো ତୁତି ଗো হয় বাবু মতে ঝুমুরা লাগুছে নাহি মতে ঝুমুরা লাগুছে নাহি গো দুটি আর কা বলি জিমি মুই সতে কা বলি জিমি মুই গো দুটি আর কা বলি জিমি মুই দুতি গো আগো দেখি তার রূপ যৌবন গো নাই বুঝুছে মোর মন হালি সপুর মুহি গো কথা তার দিকে লেই হালি সপুর মুহি গো কথা তার দিকে লেই আগো বাপা পুরা তো মুই খালি ড্যাং আছে আর কে ড্যাং আছে তুমি ন একলা নছ গো বাপুরে হয় গো মুই বুড়ি হেলি মুই জানুছে সে কেনতা দিছিলা জানিছ কা কেনতা দিছিল ই চলরলি বৃষ্টি লাল দিসু আছে চলরলি বৃষ্টি লাল দিসু আছে লাল দিসু আছে লাল দিসু আছে তুতি গো হয় গো বাবু এ দেখি চিনি নেই পারুছে মুহি দেখি চিনি নেই পারুছে মুহি গো বলি জিমি মুহি এ সতে কা বলি জিমি মুহি গো তুতি আর কা বলি জিমি মুহি দুতি গো হয় হয় সে কেনতা দিছিলা জানিছ কা কেনতা দিছিল আগো মুড়ে খুচিছে কিরপিনি গো পারিও যেন ভাবিনি পিন্ধিয়াছে লাল শাড়ি গো দিকে যাউছে জড়ি কপালর টিকা সুন্দর দিশু আছে কপালর সিন্দুর সুন্দর দিশু আছে সুন্দর দিশু আছে আগো মোর ধন এ দেখিলু ভেগে আছে মুহি এ দেখিলু রে আছে মুহি গো দুতি আর কা বলি জিমি মুহি এ সতে কা বলি জিমি মুহি গো দুতি আর কা বলি জিমি মুহি
হাতে পিঁধি সোনার চুড়ি গো তার বেকরে ফতরি মালি আর রুনু ঝুনু বাজে পাজল গো নেই হে সে সম্ভালি चंडल बोले नहीं आनी दिले चंडल बोले नहीं आनी दिले नहीं आनी दिले नहीं आनी दिले दुती गो से मोर माई के जदी ध्यान देब ए मुई तो मरी जिमी बीस खाई मुई तो मरी जिमी बीस खाई गो दुती यार का बोली जिमी मुई सते का बोली जिमी मुई गो दुती यार का बोली जिमी मुई से मोर माई के जदी ध्यान देबो ई मोर पिंडरे प्राण बियान ने रहेनो तोमर माई के आनने में हां हां ई मा तोमर माई के आनबार लगी मते डाक देइछो हां तो दिस से मोर माई के तुम जते जल्दी पारुछो आन देबो जगो मोर धन आगो हां हेनो काना रखिछो पिला आगो काहला हेनो काना আছে तोमर माई ना तोमर माई तो भुसकीडा हां मा मु फुलाई गिरी चालसी कारी से कथा नहीं होय कारी संगे किछि काम बुता किछि नहीं करे गो हेराल अलसुंदा का करबो दुती गो होय तार ठाने मोर काम আছে কতে जनता भी हेले मोर लागि सुंदर दिसुची जे आगो बाबू हां तो मैं जानता हूं जो घाटी गुले हो जो आगो मामू मोर संगे मासे 2 मास एडजस्ट कोले नहीं हो काहे गो खाना हां मा मोते बूढ़ी सरकेटी बोल जो बूढ़ी आओ है बूढ़ी नहीं है बरता अरे रोजा घर पिला के रोजा घर टुकल हेला सिना साजबा তুই বলু যে মতে রক कते वाला रोग बोली एडजस्ट करता बोली হয় যে শুন তো তুই বি জেন্দার মুই বি হেন্তা মতে ঠিক এডজাস্ট কর দো না हां आगो मनु हाइट रे कम अछो जे तुम হাইট আর হে কাছে হটে খাবা সে आगो पिला जन कथा कहू जे तार गइता मते नहीं पिटे गाय गो কাহার ঘটা तो तार माइर गइता জি নেই গো যা খাইন দে বুঝা ते आगो हां एडा बाइगन भेली पातन उड़ा आइदले तुली गिरी आंती गेन गोदई देती आनी गिरी पिला तो खाली माई माई होउ छ आगो बाबू तुमको कथा गुडे पत्रा में बोल छ मते कथाटे पतराबो ओए मते पतराबो ओए हां पत्र को का कथा पतरो छ काय कथा पत्रा में हां हां तुमको लाज शरम नहीं लागबार के मते ओए ओ इटा से कथा पतरो छ मा इडा से कथा बोल छ हो एडा पत्र छ लाज शरम আছে कि नहीं नो नहीं नो तोर मां का खाई गिरी जन्म करथिला इथिर उत्तर काना जानिछु खाना ई लाशरम के तो कदम गोछ रखी देइ छै गुमी हला आगो तोमर मां का खाई गिरी जन्म करथिला गो हला का खाई गिरी तोमर मां जन्म करथिला खाली मटन मोर मां ओए ई डेली नोरिया पान पिए जानिछो कि नहीं मां से तू लगे अंता छोल कुछो उठु आर मुई पाठ पढ़ी कर आसे आर मोर मार पकड़ना पेसुर पाइछो कि नहीं हां पिला से तू लगे अंता हउ छ छी रोजा घरर पिला आइग्री अंता चलन मी नहीं जानथै मां ते आगो बाबू हां आगो दुती का बोले आए को नहीं श्री राधिका कृष्ण भणजामाईटा छाड़ी दउ छ मामू ई माने तो राधा कृष्ण स्वामी स्त्री मां का हला जे मते फेर पठाउ जन चूरा पिरती करबे चूरा पिरती का हला करू छ आ राधा ना आइदरे खान पिला काई ना छी ई कथा जदी बुझाई गिरी कहबो मुई तोमर माइंड निके जिमे आर हसी हसी मां दुले दुले आनमी नहीं परेबो मुई कहि दउ छे हां मन हई गलानो का बोलो बाबूर मन हई गलानो ओए आरु राधा ना राधिका थिला जा राधा ना राधिका थिला ओ इथिर लागि राधिका वर्ष नहीं आज तोरे राधिका थिला हां बाला मुई गला तोहर मां के आन देई जे बसी जे दे टुपी पिनी गिरी हेडा नहीं हई पारे चिंता नहीं हुए थोड़ा माई नहीं से ना टोपी ओडाला सिना कंता माई जे जानती हां जागो बाबू हां ई कथा मते जदी उत्तर देबो तार परे मी पिला तोमर माइन लिके जिमी नाले नहीं जा तुमको विश्वास नहीं पिला आरा पिले आगो मामू केनता कसम जानी छो मां आजकल जीव तुम
दुकान मान को जीवो हां एंता सामान केतने केते मिलु छे केनता एंताडा मजूर चुल भी मिलु छे पिला इरा से हमर बाबू के नै जे मते डाउट लागु छे केन को धागे डाउट कलू केन कथा रे हां मा काले नै बेले नै केभे नै कहू थे मोर माई के आन देबो बोली आज का केनता कहू छी पिला कह बड़ हे गलानो किने मा बोड़ हला जे अलगार किछि नै दिसला सखा हां जे पूर्वरे राधार ना कायना थी हां আর কাহি কি রাধার সঙ্গে চূড়া প্রীতি কৃষ্ণ করিতে होय होय তার সম্পর্ক প্রথমরে কানা থিলা মাই ভঞ্জা বলতো কাঁ বলবি শুনমা ও যে যাব কতে কহমি কহত তো দিকে আগো মাই ভঞ্জা माई भंजा आगो माई भंजा बोलसन भाई बहन बोलसन फिर स्वामी स्त्री बोलसन मां को भी बोलने की हां मां पुओ भी बोलसन मां पुओ नै से দুতি গো আগো ব্রহ্ম কল্প সত্য যুগর কথা গো होय দুতি শুণ দেই মন কর্ণ होय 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 আগো ব্রহ্ম কল্প সত্য যুগর কথা গো দুতি শুণ দেই মন কর্ণ দুতি গো बाबू কেনতা হইতিলা केनता आइतिला সে ব্রহ্ম কল্প সত্য যুগর কথা होय होय আগো মুই তাম্বর দর রূপে গো জন্ম হইতিলি का आइतिला तमे दामोदर रूपे মোর না দাম্বদর दामोदर হেলে রাধার না কানা জানিস কা कायना थिला बाबू আর রাই নামে হেলা জন্ম গো সজনী ব্রহ্মকল্পর বিধান দুতি গো होय गो बाबू রাধার না রাই होय মোর না দাম্বদর दामोदर होय होय যেতবেলে রাই আর দাম্বদর জন্ম হইছু होय होय কেনতা হইতে জানিস কা का heiছে धन আগো আম্বে দুই জন পতি পত্নী হই গো আর দিন কাটুথিলু ধন होय আগো চারি যুগরে আমি জন্ম হইবু होय होय দুতি গো চারি যুগরে আমি জন্ম হইবু होय गो बाबू আগো সে পতি পত্নী হইল গো সজনীয়ে চারি যুগরে মিলন আগো মোর ধন होय गो बाबू আগো মুহি দাম্বদর গদ পর যুগরে গো কৃষ্ণ অবতার খেলি होय होय আগো রাধা নামে রাই গো জন্ম হইছিলে দ্বাপরের সে কে জন্ম হেলে के गो बाबू আগো নাম খেলা চন্দ্রাবলী গো সজনীয়ে নাম খেলা চন্দ্রাবলী আগো অভিশাপ্য পাই সেই রাধা করি গো চন্দ্রসেনাকে পতি করিলা होय होय আগো মোর ধন होय गो बाबू আগো কৃষ্ণ অবতার মুই দেবে খেলি দুতি গো কৃষ্ণ অবতার মুই দ্বাপরে খেলি होय बाबू আগো মোর ধন দুই জনের কেনতা খাইতে জানি केनता आइतिला गो আর মিলামিশা হই গলা গো সজনীয়ে চন্দ্রসেনা তা জানিলা দুতি গো होय गो बाबू ই কথা চন্দ্রসেনা জানি পালা होय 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 যে রাধা আর কৃষ্ণঙ্কর চূড়া প্রীতি হଉଛି होय होय এড়কি ঠেঙ্গা বার দ্বারে ধয়লা আর বসলা যে কৃষ্ণ কেন বাটে আউছে মোর রাধা নিকে আজি টিকে দেখবি দেখমি বলা আগো মোর ধন होय होय কৃষ্ণ ভগবান কেনতা কলে केनता कले দুতির গর্ভর যেন গোটে পুত্র জন্ম লাভ করছিলে होय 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 সে খল্যকারকে কেন কেন জানিছ केन के नेले गो बाबू আগো কদম বাবু কে নেলি আগো খল্যকার ধন আর কদম বাবু করু এক রে বিবরু নির্মাণ দুতি গো होय गो बाबू
খল্যকারকে কৃষ্ণ দুতির গর্ভরু কাহিকি জন্ম করছিল কাহিকি জন্ম করছিলে ই দুতির গর্ভরু যদি গোটে পুত্র জন্ম নেই করবি মুই মহাভারত যুদ্ধ সম্পূর্ণ নেই করি পারবি কাহিকি মহাভারত যুদ্ধ সম্পূর্ণ করছিলে আগ রাজা দুর্যোধন পঞ্চু পাণ্ডবকে যত গৃহে দেলা ভরি সে খল্যকার বিবর খুলিলা উপদে হইতিরে পারিলি বাবু তেণু করি খল্যকার যেতবেলে গোটে বিবর নির্মাণ করিছিলা রাজা দুর্যোধন যতুগৃহে পঞ্চু পাণ্ডবকে ভরি দেলা পুরচন পণ্ডা যেতবেলে অগ্নি লগে দেলা সে গঙ্গা নদী সুড়ঙ্গ ভিতরে পার হয়ে পড়ি সে খল্যকারকে প্রথমরে ট্রায়াল করছিলে কৃষ্ণ তুই কদম গদকে চাল আর গোটে বিবরটে নির্মাণ করবো সে কদম বৃক্ষর কেনকে নির্মাণ করিছিলা আগ কদম বৃক্ষরু এক বিবর খুলিলা রাধার লঙ্ক তলে গদুতি বিবর ফুটিলা রাধার বার দ্বারা এড়কি ঠেঙ্গা ধরিছি আর বসিছি ই কৃষ্ণ কেন বাটে আউছে যে আজ টিকে দেখমি আর তাহাকে জীবন রে বিনি রখি দে বলছি হেলে কৃষ্ণ গোটে উপায় কলি খল্যকারকে কদম্ব বৃক্ষকে নেলে আর কদম্ব বৃক্ষর গোটে বিবর নির্মাণ কলি আগমর্ধন সে বিবর কেনকে নির্মাণ কলা রাধা যেন পলঙ্গরে শুইছে তার মন্দির ভিতরে সে পলঙ্গ তলে বিবরটা ফুটে দেলা খল্যকার কৃষ্ণ কেনতা কলে আগ বিবর বিয়ে বরে কৃষ্ণ ସବୁଦିନେ গলে সুরা প্রীতি রাধার সঙ্গে সুখরে করিলে কৃষ্ণ সবুদিনে রাধার মন্দির কে ভিতরে ভিতরে যাউছন আর রাধার সঙ্গে সকাল পুয়া শুই করাউছন চন্দ্রসেনা নেল জানিছে নিমানে যুগা আছন তা আগমর্ধন আগ বারদুয়ারে মোর চন্দ্রসেনা মামু যোগীও আছে ধন দুটি গো বারদুয়ারে মোর চন্দ্রসেনা মামু যোগীছি আর কেনতা করিছে জানিছ কেনতা করুছে আগ কেন্দু বাড়ি কে ধরিছে দুটি গো পৃথিবী বলিন सबुदिने श्री कृष्ण गो আর চূড়া পিতি কলে আরে হি কথা গোপপুরে গোদুতি কেহি নেই জানিলে দিলে দেখো আর সে মহাভারত আদ্য পর্বর কথা দুটি গো চাঁদালর রচিত দাম্বোদর যেতবেলে পূর্বর পতি পত্নী সে রাই রাধা হিকে জন্ম হেলি আর দাম্বোদর ভগবান কৃষ্ণ অবতার হেলি তেণু করি সদা সর্বদা তাঙ্কর চূড়া প্রীতি আগমর্ধন মহাভারত আদ্য পর্বকে দেখব মোর মাইকে আন দেব
आगो पिला खाली माय माय हे जाउछन जा हे माय देबू जा लागो 4 बजे पिला खाली माय माय आगो हां যদি এতকি তমকু শোক লাগুছে তোমার মা বুয়াকে কহিব কেন জমিন 2 একর বিকি দেবে আর কেন রানী ছাড়ি করে বিয়া কর দেবে সুখে চলবো আজি কালি আর জমিন বিকা পড়ুছে যে আর বি কুছে মো জমি টকা 500 হলে কেতেটা নেবো গো हां केतेटा नेबू कह আগো বাবু हां আর গুটে কথা পত্র আছে তমকু খালি তো রাধা রাধা হউছ কানা পত্র জগো কা পত্র যে টাইম নেই এবার তাল সকাল পাই না ঠিয়া করনি এনকে যাউছ মা চানাল লাখ मा पर चार खाड़ी उठी जमे के मुड़ा मुड़ी हेई जिवे আগো তুমি নলকুয়া নেলা মে খড়ক খচো করি মারতিতি তমকে के তমকে नलकुआ के हेमिका रोड के धरबू आर हलौ थिबू যে আগো বাবু हां তুমি তো খালি রাধা রাধা হউছ পিলা যে রাধা জন্ম নাই হেবার আগরু রাধা জন্ম নাই হেবার আগরু তুমি রাধা নাটা কেন জায়গার শুনি তোমার মুড ঠিক আছে কি নাই মা মোর মুড ঠিক নাই নো কা হলা যে মুড ঠিক নাই রাধা জন্ম না হেবার আগরু রাধা নাটা কেন জায়গারে উচ্চারণ হইছিলা আর তুমি কেন জায়গারে শুনিছিল সখা যে রাধা জন্ম নে হেবার আগরু রাধার না কেন জায়গারে উচ্চারণ হইছিল উচ্চারণ হইছিল হয় আর তুমি কেন জায়গারে শুনছিল দুতি গো হয় আদি কল্পরে বিষ্ণু ভগবান তাকর মনে চিন্তা কলি কা বলি চিন্তা কলি আর দুই অঙ্গেরও দুইটা নারী জন্ম করছিল হয় হয় যে বাম অঙ্গরে রাধা জন্ম হলে আর ডাহাণ অঙ্গরে লক্ষ্মী জন্ম হলে বাম অঙ্গরে রাধা জন্ম হলে হয় হয় ডাহাণ অঙ্গরে লক্ষ্মী জন্ম হলে হয় গো লক্ষ্মীর 4টা হাত রাধার 2টা দুইটা হাত হয় হয় বিষ্ণু ভগবান হয় দুই ভাগরে বিভক্ত হয় গো তাকর ডাহাণ ভাগটা 4টা হাত হেলা আর বাম ভাগটা 2টা হাত হেলা হয় হয় বাম ভাগ যেতেবেলে 2টা হাত হেলা হয় সত্য যুগর কৃষ্ণ না পাইলি হয় গো আর রাধার যেতেবেলে 2টা হাত হইছে হয় হয় সত্য যুগর রাধা না পাইলি হয় কিন্তু বিষ্ণু ভগবান রাধাকে আর লক্ষ্মীকে নিজের অঙ্গরু জন্ম করছিল হ্যাঁ বিষ্ণুଙ୍କର বাপা কিଏ ହେଲା গো কি হেলা লক্ষ্মী আর রাধার বাপা কিଏ ହେଲା হয় সখা নিজের বাপা হেলে হেলে নিজের অঙ্গরু যেতেবেলে জন্ম হইছন হয় লক্ষ্মী আর রাধা হয় হয় এই দুই জনকৰ মাপ কিଏ হেবে সখা তুই মাবি মাবি কোকা বাবা সবু যাক নাই লক্ষ্মীর 4টা হাত আর বিষ্ণুর 4টা হাত বৈকুণ্ঠকে গলি হয় হয় বিষ্ণু লক্ষ্মীর কাম মান্য হেবে গো আমার জানতা আছে হ্যাঁ মোর আর কি আছে বলছুজি এই দুই নম্বর সবু কিছু হ্যাঁ মোর বুয়া মোর কোকা কাকি ঝি ঝিয়ারি মাহাজি সবু নাই গো হ্যাঁ হয় গো হয় ই কথা ব্রহ্মাণ্ড পুরাণ দেখবো আর মোর মাইকে আনবো আগো ইলাকা হউছন মাই মাই হউছন যে আগো শুনা তো পিলা তো কই কুয়াগরি ভড়ি দউছন কো খালি মাই মাই হউছন হয় গো হ্যাঁ চান্ডাল রাতিরে যেনটা কইছে সকালে পুরাণ দেখা হ্যাঁ তোমার কথা মই জানি ছে নাই জানি কা গাজবা হটু চিনি ছে না জানি রে সে স্টেজ রু পলামি পলামি হউছন আগো হ্যাঁ তুমি আন দেবো যে তোমার মাইকে আগো তোমার মাইকে আনদবা টান দেমি হেলে মতে কানা দেব ছিস রে কি কথা কইদিলে কেদে বলে যেগুর বলে আতু না তুমি যাহা চাহব মই তাহা দেমি তোমাকে কেন জিনিস নি খেন দেবার কথা মা কানা কিন দেইছো পাটনা গড়ে মালিক নি খেন দে ক্রিয়া করত হয় তে তুই লাই চিল্লা ন নাই পড়ে আরে বলাঙ্গিরে চুড়ি নি খেন দে পাত্র স্টোর রে ক্রিয়া কর আগো হেত কি কহন জ কে নথিব যে পিলা মুই যাউছে ন হ্যাঁ কথা কহ